이걸 나만 모르고 있었네. 홈리아 무선 청소기가 그렇게 좋다길래 바로 가져와 봤음. BLDC 모터 덕분에 깔끔한 흡입력으로 먼지가 쏙쏙 들어가네. 게다가 3단계 흡입력 조절까지 가능해서 상황에 맞게 사용할 수 있음. 35분간 사용이 가능한데 스탠드 충전까지 지원해서 편리함 그 자체야. 사은품으로 주는 솔 플러스 틈새 브러쉬와 헤파 필터도 완전 유용. 100% 무료 반품 보장이라니 안심하고 구매해도 되겠지? 너무 마음에 드니깐 별 5개.